สวัสดีค่ะเพื่อนๆ วันนี้มากินข้าวกับป่นกันเด้อจ้า กับข้าวบ้านๆ ตั้งแต่กินมาตั้งแต่พ่อแต่แม่เฮาพู้นล่ะ ตำป่นปลาทูจ้า แล้วก็ได้ผักชูรสลวก ชูรสยอดอวบๆ กินมือเอาก็แล้วกัน เอ้ย กินช้อนเอาก็แล้วกัน มันบ่มีหม่องตั้ง มีถั่วพูนำเด้อค่ะ น้ำปลาแดกต้ม ไข่ปลาทู ไข่ใหญ่ๆ ตอนแรกว่าสิกินมือล่ะ มันบ่มีหม่องตั้งจาน ตั้งกะเดี๋ยวบ่เห็น ไข่ปลาทูแซ่บๆ มันๆ